তো আমার ফুয়া ফুড়িন্তরে পড়াইতে পারবায় তো? ইনশাআল্লাহ, বাংলা এবং আরবি দুইও বিষয় আমি পড়াইতাম পারমু। আমি দুইও বিষয়ে পারদর্শী। আচ্ছা, এরে হুনো, আমার বাংলার দরকার নাই, খালি আরবি পড়া পড়াইবায়। কও কত দিতাম? শরম দেইন না জান, বুঝছইন নি, কটাই সাব। বিষয় অইলো গিয়া, আরে আমি আগে আপনার বাচ্চা কাচ্চারে আমি পড়াই, বুঝছইন নি? এর বাদে আপনার খুশি অইয়া যা দেইন দিবা নে। আচ্ছা, তে এক কাম করো, কাইল থাকি আও। আর হুনো, তুমার কথা যুদি ইতায় না হুনইন, তে বাড়ি আইয়া খাল তুলি লইবায়, মাংস তুমার আর আড্ডি আমার, অর্ডার পাইলায়, বুঝছো তো? আপনে অখন ওপেন করিয়া দিছইন না নি? খুশি অইলাম, আপনার ব্যবহারে আমি খুশি অইলাম। বুঝছইন নি বিষয়টা? বিষয় অইলো গিয়া, বাচ্চা কাচ্চারে যুদি শাসন না করইন না নি, বাচ্চা কাচ্চা মানুষ অইতো নায়। কিছু সিংলার বাড়ি লাগে। অয়, অয়। এরে হুনো, বাচ্চা কাচ্চাইন্তরে যুদি কুরআন কিতাব না হিকাইয়া মরি, তে গুনা অইবো, বুঝছো নি? আর যত মূল্যায়ন দেখলাম, এগুতাও থাকে না। আমার ফুয়া ফুড়ি দুইওগু শয়তান। শয়তান না নি? বুঝছি, ইতা সমস্যা নাই। বিষয় অইলো গিয়া রে, বাগালর সিংলা, বালা বাগালর সিংলা দিয়া, পেট ফেটা সিংলা দিয়া, বুঝছো নি? পরে দি বাড়ি আইলে মনো করবো ইতা শয়তান বাগিয়া যাইবো। না, না, হিনো মারতায় কেনে? আমার ফুয়া ফুড়ি শিয়ান, ইতার আতো দিবায় বাড়ি, আতো। বুঝছো নি? শিয়ান দিও না। অয়, অয়। তে কাম করো, ও, কাইল থাকি আও, না কিতা? জি, জি, কাইল থাকি আইমু ইনশাআল্লাহ। হ্যাঁ। আপনে দোয়া রাখইন জান, আমি আপনার শয়তানি গুনতারে যাতে মানুষ করতাম পারি। অয় রে বাবা, অয়। আমার ইমান ঠিক করতাম পারি। হ্যাঁ। বুঝছো নি? আপনে বালা মানুষ, আপনার বাচ্চা তো আসলে বালা। না, ভালা অইতো, ভালা অইতো। স্যার, যাই কি? ও। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর দুই টাইম মনে হয় আওয়া লাগবো। বুঝছো নি? কারণ যেহেতু শয়তান, এটা পয়লা, পয়লা, পয়লা। আচ্ছা, দেখো রে বাবা, তারে পয়লা, পয়লা দেখো, দুই টাইম হোক আর তিন টাইম হোক। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এই! আর ডেইনর দেখো, সাইন পারছো না, ডেইনর গুফর ইখান কুনুকে তুলে না, কিতা যে করে এই যে। খবিস অকল। এ বেটা, হে তুই কিতা করো? না, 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 সুন্দর আছে। অয়, অয়, জি সুন্দর। অয়, অয়, আমার জি ভালা লাগছে। আসলেও সুন্দর জিনিসটা। অয়, অয়, অয়। অয়, আসলেও। না, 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 না। এ আপা, তুই কার লগে মোবাইলে মাতলে? আমি আব্বার লগে কইমু। আমি কার লগে মাতলাম তুই জানোস নি রে ভাই? আমি জানি তুমি কার লগে মাতলায়। ও, তুমি যারে বিয়া করতায় না নি, আমি তার লগে মাতলাম। তুমি আব্বাটান কইও না। ও, টুনা মাই, তে আমি আব্বার লগে কইতাম কেনে বে? আপা, তুই তার লগে মাত, মাত, মাত বে। একটু বুঝাইয়া, বুঝাইয়া মাত। অয়, অয়, নিজর বুঝ বলদেও বুঝে। ও তো আমার ভাইয়ে বুঝছে। হে আপা, তুই আমারে বলদ কইলি নি, বলদ? না রে ভাই, আমি যার লগে ফোনে মাতছি, তারে কইছি। তুমি আমার বউরে বলদ কইছো নি? এ ভাই, তুমার বউ আমার ভাবি অইবো না নি? এর লাগি ঢং করছি। তুমি রে ভাই যে বউ হুয়াগি অইবায়। তুই আমার তলে গেলে বালিটা। আমার লগে আমি বলে বউ হুয়াগি। ও আব্বাটান গিয়া কইতে না। না, জীবনে কইতাম না বে, আয়, আয়। আসলে এই বাচ্চা কাচ্চা বলে খুব প্রচুর শয়তান অইলা। আমি অত সময় থাকি আইয়া বইলাম। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভালা আছো নি? জি। আসসালামু আলাইকুম তাল। তুমি আবার সালাম দাও চাই। আবার দাও। আসসালামু আলাইকুম তাল। রোগ ধরছি, রোগ ধরছি। তোর মনে হয় শ্বাস নালি তুরা পুরু। তুই পড়বে বাদে, আগে তোর গলা ঠিক করতে অইবো, তার বাদে পড়া। স্পষ্ট করি মাতা লাগবো, তার বাদে তুমারে পড়াইবো। স্যার, ও, আমার ভাই নানি জন্ম পরে থাকি ওলা মাতইন। ও, তে তো জন্মগতভাবে বেকাতেরা নানি। ইগু তো সহজে, পুরানা রোগ, ইগু তো সহজে যাইতো না মনে হয়। স্যার, আপনে ইলা বেকাতেরা কইবা না। তাইন আমার ভাই। এ আপা, আমি তান গেছে পড়তাম না। তাইন আমারে বেকাতেরা কইতইন। এ ভাই, আফায় নি তুমার মাত মাতলাম, তে তুমি মাতরায় কেনে? ও, বুঝছি। হে যদি কিছু উল্টা সিধা করে, মানে তুমি তারে সাইড করতে পারবায়, ই ভরসা পাইছি। এক কাজ করো, দুইজনে পড়া শুরু করো। পয়লা শুরু থাকি, কলিমা থাকি আমরা শুরু করিয়া দেখতাম অইবো, তুমি তার পড়া পারো নি না না। কলিমা। পড়ো। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। স্যার, স্যার, আমি জানি ও সূরা ওগু পারি, কিন্তু আমার ভাইর কইতে একটু সমস্যা অয়। তার নানি, ও তার কইছি, শ্বাস নালি ওগু ঠিক করি দিমু, সমস্যা নাই। অন বিষয় অইলো গিয়া রিয়া, চিন্তার কুনু কারণ নাই, যেহেতু কাট্টুশ আলী স্যার ঘটনাস্থলে উপস্থিত, আইছি যেহেতু আমি, হ্যাঁ? সবতা পড়াইমু তোমারে। বাংলা, অঙ্ক, ইংলিশ, বুঝছো নি, ফার্সি, উর্দু, হকলতা পড়াইমু। পড়ো। তে যাই হোক, এখন ঘটনা অইলো, ও, তুমার নাম অইলো গিয়া কিতা? স্যার, আমার নাম অইলো গি নদী। আহা, নদী। খাল খুঁজে নদীকে, নদী খুঁজে সমুদ্রকে, সমুদ্র খুঁজে মহাসমুদ্রকে। সুন্দর না? মাশাআল্লাহ। তো তুমার চুল দেখলাম বাক্কা সুজা সুজা। আচ্ছা, তুমি কিতা অউ যে পার্লারো গিয়া মেশিন দি দি স্টিচ করো, কথা করো নি? জি অয় স্যার, যাই মাঝে মাঝে। যাও নি? ইয়াল্লা, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রহিম। ও বুয়া মনে হয় ফাটো। জি অয়। নাউজুবিল্লাহ মিনাজ জালিমিন। পারে না, পারে না, যাইও না। ওইটা। গুনা, গুনা, গুনা। গুনা অয়। ও, আল্লাহ হুজুর, মসজিদর হুজুরে কইছইন গুনা অয়। ওটা টুল ওলা কাটবায় না নি। মোলার বলে হাফ অইয়া তুমারে কামড় মারবো গো। এ, তুই তো হাদিস জানোস বে। হাদিস তো তোর দেখলাম বুকুর মাঝে আছে। তোরে দি অইবো, শ্বাসনালী একটু ছোট, সমস্যা নাই। পড়ো, পড়ো। কলমা থাকি শুরু করমু। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। ভাতিজা। ওয়ালাইকুম সালাম। কিতা রে বাবা? কিতা অইছে তুমার? ভাই, আপনে ইনো থাকা নিরাপদ নায়। যাউক্কা গি। অউ দেখো, বেবাটর ফুয়া, আমি তারে ডাকি ভাতিজা রে, আমারে ডাকে ভাই। ও চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অউ লাইনো আইছো, কও চাইন ভাতিজা। অখন দিন না রাইত, চাচা? অউ আবার জাগাত গেলায় গি নি বেটা? বুঝছি চাচা, আমার কথা আপনার ভালা লাগের না। ভালা লাগবো কিলা? এক মাতরে বেখাতেড়া করিয়া ছয়বার মাতরে। হেরে, তোরে কিতা ভূতে ধরছে নি? বুঝছি চাচা, অনো ভূত আছে। ই গাছ তো আমার দাদার আমলি। ওই, মাঝে মাঝে অনো আই, আমার ভালা লাগে। ওই রে বাবা, ওই, ওই থাকো, তুমি তুমার থাকো। এই কি, যে ভাই, এই কি, ভাই, এই কি। মিস্টার তেরা মিয়া। কিতা বাতাল? এই, এই, খরা কর, খরা। মুখর ভাষা ঠিক কর। আর না মুখো ফিঞ্জা মারি ধরমু। স্যার, মুখো ফিঞ্জা মারি ধরলে তো আমার ভাইর মুখ তেরা অইযিবো। এক কাম করইন যেন, ফেতফেতা সিংলা আছে না নি, ওটা দি মারি দিন যেন। কুনু সমস্যা নাই। তুমি নদী বেগমে যেহেতু কইছো, তুমার কথা গণ্য। এখন থাকি ফিঞ্জা নায়, ফেতফেতা সিংলা। মিস্টার তেরা মিয়া। কও। কও চাইন, আবার কয় কও। এই বেয়াদব লাখান মাতিস না, সুন্দর করি মাত। কও চাইন, একটি গাছে সাতটি পাখি, মনে করিলাও দুয়েল পাখি, সাতটি পাখি ডালে বসেছিল। বন্দুক দিয়া তুমার বইন নদী বেগমে পাঁচটি পাখি মেরে দিলেন। কয়টা পাখি থাকলো গাছো? চারটা, চারটা পাখিউ থাকবো। ছি, অঙ্কত তো বেটা তুই একবারে খাসা। এই হারামজাদা, আমি নু কইলাম সাতটার মাঝে তোর পাঁচটা তোর বইন নদী বেগমে মারিলিছে। তে সাতটা না করিলা। তাইর বংশে কুনুদিন বন্দুক দি পাখি মারতে নি? মারতত নি গো? মারতে না। তে তা কিলা মারবো? পাঁচটা কিলা মারবো? জি অয় স্যার, আমি কুনুদিন বন্দুকও আতো লইছি না। আর পাঁচটা পাখি মারমু কিলা? নায় রে ভাই। ইয়াল্লা, সব দিন দেখলাম এক জাতর বীজ। আচ্ছা, তুমি পড়ো, পড়ো, পড়ো। নদী বেগম, সুন্দর লাগে তুমারে। কও চাইন এখান, একটা ইংলিশ শব্দ তুমারে জিকাই। I love you, এর বাংলা অর্থ কিতা? স্যার, আমি তুমারে ভালোবাসি। বাহ, খুশি অইলাম, খুশি অইলাম। পারছো তুমি। ভালোবাসা। আব্বা, কয় ভালোবাসা দিলে? এই, এই, এই। ও, হে মনে করছে আর কি। I love you মানে অর্থ অইলো গিয়া আরে আব্বা। আর যাই হোক, তুমি আরোটা কথা কও চাই। Sir, I want to touch your hand. Then I want to say I love you so much. Sir, I want to touch your hand. ধরো, ধরো, টাচ করতে অইবো, করিয়া কইতে অইবো। স্যার, আবার কই? আবার কও। I want to touch your hand. Then I want to say Then I want to say I love you so much. I love you so much. পারছো তুমি, 10-এ 10। স্যার, আমি তো ইংলিশ পড়া পারি, স্যার। না, না, তুমি বহুততা পারবায়, তুমি বহুততা পারবায়। যেহেতু কাট্টুশ আলী স্যারে তুমার, মানে, তালিম দিরা, বহুততা পারবায়। এক কাজ করো, পড়লে পড়ো, না পড়লে নাই। আমি অখন যাইরাম, বুঝছো নি? আর হেও ভাই গেছে কিতার লাগি, ওটা সামাল দিও, হ্যাঁ? তে যাই কি? আচ্ছা, স্যার। আর ওখান পড়িও কিন্তু, আমি আইলে ওখান কইও বলে, "sir, I love you." হ্যাঁ? আচ্ছা, স্যার। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম আসসালাম। স্যার, আপনার ছাত্তি। ও, ছাত্তি গেছলাম গি ফালাইয়া। ধন্যবাদ। Thank you so much. Welcome, sir. ও আপ্পা, আপ্পা জানো নি, ও তালে, ও আপায় কয় না নি, ও তাল, তাল, আমি তুমারে ভালোবাসি, আর তালে আতি আতি কয়, কুতি অইছি, কুতি অইছি। ই কিতা কস বে, তুই হাছা কইরে নি? আমি হাছা কইলাম, আমি কানে কানে হুনছি বা, বুঝছো নি? ইয়াল্লা, ই বাড়িত নিয়া কুন গজব হারাইলাম, হ্যাঁ? এই কাম কর, কাম কর। বেদের মেয়ে জোছনায় আমায় কথা দিয়াছে, হাসি বলে জোছনা ফাঁকি দিয়াছে। বেদের মেয়ে জোছনায় আমায় কথা দিয়াছে, আছি আছি বলে জোছনা। ভাতিজা, তুমি তো শরাব খাইলিছো। বালা, শরাব খাওয়া বালা। কিন্তু তুমি যে গান গাইরায়, বেদের মেয়ে জোছনা আমায় কথা দিয়েছে, এই গানটা তো ইলিয়াস কাঞ্চনে গাইছে। হ্যাঁ, কিন্তু হে তো তুমার লাখান শরাব খাইছে না। লেখাপড়া করে যে গাড়ি ঘোড়া চড়েছে, মাস্টার সাব, আমি তো লেখাপড়া করলাম না, গাড়ি ঘোড়া চড়লাম না, মাঝে মাঝে ট্রেন চড়ছি। বুঝছি, তুমার সারা বদনে মনে অয় শরাফে কারি করিলাইছে, বুঝছো নি? তো এখন যেহেতু কারি করিলাইছে, শরীর একটু নির্জ করবো, তুমার বিশ্রাম প্রয়োজন। তুমি বিশ্রাম লও, আমি গন্তব্যে যাইগি। মাস্টার সাব, হ্যাঁ? বেদের মেয়ে জোছনায় কথা দিছলা, এখনো আইলা না। তুমারে কথা দিছলা? আহ। বেদের মেয়ে কথা দিছলা নি? বেদের মেয়ে জোছনায় আমায় আচ্ছা, আচ্ছা, কথা দিয়ে। তুমার বাড়ি কান্দাত নানি, বাড়ি কান্দাত নানি? ও বেটা, ওগু খুলিও না। ইয়াল্লা, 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 একটা নাপাক গন্ধ বার অইছে। না, ওখান না, ওখান না, ইয়াল্লা, ওখান না। ওখান না, ভাতিজা, ভাতিজা, ভাতিজা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা রে। আহ। কলিজাত আক্কারি ধরে না, আক্কারি ধরে। হ্যাঁ? শান্তি। ও খাইয়া কিতা শান্তি? আহ, শান্তি। বেদের মেয়ে জোছনায় আমায় কথা দিয়েছে। বলে। দিলাও, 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 দিলাও। পাখি দি। ইয়া, বাঁচি আছে না মরি গেল? এই এমরাটা যে খাই গো, খাইয়া কিতা অয়? খাইলিতাম নি এখন। বিদেশি লাগে। গুয়া ফালাইয়া খাইবে। ও সোনা মাই গো। বেদের মেয়ে জোছনায় আমায় কথা দিয়েছে, আসি আসি বলে জোছনা ফাঁকি, ভাতিজা, এরম কি? তুমি জোছনা এটা দিয়েছিলে কথা, তোমারে না দেখলে আমার মনে লাগে ব্যথা। এই হাল ভরাইলি। মাটি বলাইস। আল্লাহ শাফি, আল্লাহ মাফি। বাঘর তেল খাইছি না কোনোদিন। ধরতাম পারলাম না। নাড়ি ভরি নিয়া আইবে বাড়ি। গন্ধ। হায় রে। ফসা, ফসা, ফসা জিনিস। এই, এই, এই তেরা মিয়া, হাছা করি ক। মাস্টর বেটারে তাই কিতা কইছে? ও আব্বা, তাই কইছে নানি, ও তাল, তাল, আমি তুমারে ভালোবাসি। আর তালে আতিয়া কইছইন, আমি খুশি অইলাম, আমি খুশি অইলাম। এই ফুড়ি, তুই ইখান কইছস নি, হাছা করি ক। জি আব্বা, আমি তো চুপ, মুখ বন্ধ কর। আমি তো তোরে মারছি না। আর কটাইর ফুড়ি যে অত বেফাইস অইবা, ইখান জানি না। ও আব্বা, খালি অখান নি? তাই নানি, তুমি না থাকলে খালি মোবাইলে মাতে, বুঝছো নি? ও মোবাইলে কয় নানি, "হ্যালো ডান, তুমি ভালা আছো নি? অখন কিতা করলায়? তে ঘুমাই গেছো নি? তে কাইল আইও, কাইল আইও, আমার লগে দেখা করিও।" হাছা নি, তুই তো বাঙ্গর কম নায় রে। অতদিন ধরি তুই আমারে ইখান কইলে না। নিমরা বিলাই ভর খাইবার জম। আইজ থাকি মোবাইলো মাতা বন্ধ। খবিস খানোর। এই বেড়া মাছর বেড়া মাছ। এ আব্বা, তুই আমারে বেড়া মাছ কইলি কেনে? তে তুমারে কিতা কইতাম? তুমি চাপ্পাল কাটাটা কইছো, তুমারে দেখবায় নি, আমিও মাস্টর লগে বিয়া করলে তুমারে দেখাইমু। তুই আমারে মাস্টর লগে বিয়া করবে? তে কিতা? আমি করলে দেখাইমু তো তুমারে। ও আব্বা, তাই কয় অখন কয় নানি মাস্টর লগে বিয়া করবো, মাস্টর লগে। এ আব্বা, তুই হাজার মাস্টর লগে বিয়া করলি নি? হুনো, যে সময় তুমাতান আমার মুখ দেখা শেষ অইবো, আমারে কইবায়। আমি পড়া শুরু করমু, পড়া। স্যার, আমরার মুখ দেখা শেষ। মুখ দেখা শেষ? কিতা দেখছো? কুন্তা তো দেখছি না, স্যার। কিচ্ছু দেখছো না? জি না। এই হাগাডালের বাচ্চা, তুই কিতা দেখছস? ক। তাল, আমি দেখছি। কিতা দেখছো? আমি দেখছি তুমার দুইটা চোখ, একটা মুখ, দুইটা নাক, আমি দেখছি। এ আপা, মুতর গন্ডগোল না নি গো? ওই বে ভাই, তুই তো ঠিকউ কইছস, মুতর গন্ধ করে। কই থাকি আয় গন্ধ? না, জিনিসটা তো বইরা দেশর। ইগুর তো মুতর গন্ধ অওয়ার কথা নায়। এই হাগাডালের বাচ্চা, তুই যে কইলে আমার নাক দুইটা, আমার নাক দুইটা পাইলে কই তুই? ওটা, ও যে আপনার নাকো দুইটা ফুল আছে না নি? এর লাগি কইতাম আমি দুইটা নাক। তোর তো প্রচুর বুদ্ধি। তোর পাওর তল থাকি তোর মাথার উপর পর্যন্ত খালি বুদ্ধি, খালি কিলবিল কিলবিল করে। এই, এখান কথা কছ, আমার বদনাম তোর বাপ কটাই মিয়ার গেছে কে কইছে? কে কইছে? তাল, আপনার ডায়েরি দেখু বইতে, ও কে কইতে? স্যার, হে আব্বার গেছে কই আমারে গাইল হুনাইছে। আর কইছে কিতা জানইন নি স্যার? কয় আমি বুলে আপনারে কইছি ভালোবাসি। এই, মিছা মাতস কেনে? কইছস না রে টিঙ্কু? এই, এই, কান্দিস না কইলাম। এই, তুই মিছা মাতস কেনে তুই? তুই না কইলে, হিদিনকু কইছস না নি, আমি তার লগে বিয়া করি দিমু। এই? ই কইতে। তুই ওখান কইছ না দিবে তো? স্যার, মুখ ফুসলে বার অই গেছে, স্যার। কোনো সমস্যা নাই। মুখ ফুসলাইয়া বার করিও। মাঝে মধ্যে বার করলে অইতো না, সব সময় বার করিও। ঠিক আছে নি? পড়ো, দুইজনে পড়ো। পড়াত মনোযোগী, আমি তোমাদের প্রচুর পড়াইমু, বুঝছো নি? এক কাজ করো, আমার শরীরে কিছু বেগুতি করে, আমি তেতই দি আর পানি দি মিক্স করি, আমি ওটা এক গ্লাস পানি খাই, বুঝছো নি? আমি আইরা। গন্ধ করে, যাও। গন্ধ? কিতার গন্ধ করে? এ ভাই, মাতিস না। চুপ। স্যার, যাউক্কা। আমি আইরাম আর আইরাম, হ্যাঁ? পড়া থাকি উঠিও না, দিও না। তুমি তো উঠতে পারতায় না, হ্যাঁ? পড়ো। স্যার, আবার ছাত্তি হইয়া গেল। থাকুক, থাকুক। ইয়া, আবার দেখতে, এই, তাহলে মাঝে চুপ! তুই কিতার লাগি কইলে? তোরে আমি কইছিলাম নি স্যাররে তো কইতে। যা, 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 যা। মাস্টার, আইজ কদিন ধরি দেখিয়ার আমি তুমি খালি কিতা তুকু তুকু করো। জি না, জি না, কিচ্ছু তুকু তুকু নাই। ও, আলমারিটা দেখলাম, বুঝছইন নি? ও বাক্কা পুরানা আলমারি, ভালা, মজবুত। না, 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 কও চাই তোমার উদ্দেশ্য কিতা? মাস্টার, বালায় বালায় কইলাও, তুমি আইজ কদিন ধরি মনোযোগ দিয়া কিতা তুকাইরায়, যদি না কও, তাইলে আমি আইনর আশ্রয় নিমু। আপনার আল্লাহর দোহাই লাগে। আমার মান সম্মানটা মারইন না, মারইন না যান। আমি মাস্টার না। আমি আইছি আপনার জাগা সম্পত্তি, ওটার দলিল নেওয়া। হ্যাঁ? তোরে কিতা রমিজ খায় পাঠাইছে নি? জি অয় কটাই সাব। আপনে ইখান জানলা কিলা? আমি আরো বহুততা জানি। তোরে কইছে না নি রমিজ খায়, সুযোগ পাইলে তুই চার লগে আমারে বিষ পুড়াইয়া দিতে? ইয়াল্লা, অখন আপনে জানিলিছইন নি? মাস্টার, যার লগে শত্রু থাকে, তার আগে পিছে দুইটা করি চোখ থাকে এবং সবটি থাকে খোলা। যারে আল্লায় বাঁচাইতো চায়, তারে কেউ কুন্তা করতে পারে না। তুমি আমার বাড়ি খান থাকি বারইয়া যাও। যাও। আমারে আল্লাহ চুপ! বারো।